నేను మీ సురేఖ. మీకు ఈరోజు రోబోటిక్ వాక్యూమ్ క్లీనర్ ఇది చూపిస్తాను. ఇది అంటే ఎందుకు కొనాలి ఒకసారి ముందు నీకు పీస్ చూపించేస్తాను, అదేంటో చూపించేస్తాను. ఇది రోబోటిక్ వాక్యూమ్ క్లీనర్ చూసారా, ఇదనమాట మా చిట్టి. దీనికి ఒక పేరు పెట్టేసుకున్నాను, చిట్టి. దీని గురించి రివ్యూ అనమాట. ఇది నేను తీసుకున్నాను, వాడాను, చాలా బాగుంది, నాకు చాలా నచ్చింది. దానికి ఒక ముద్దు పేరు కూడా పెట్టేశాను, చిట్టి అని. ఓకే, ఇది ఎందుకు కొనాలి మనం మరి అని అనుకున్నప్పుడు, ఒకప్పుడు అందరం లేడీస్ అందరం ఇంట్లో పనులు చేసుకునే వాళ్ళం. ఇంకోటి ఇవాళ ఉన్నంత వర్కింగ్ లేడీస్ అప్పుడు లేరు కదా, చేసుకునే వాళ్ళం. పని వాళ్ళు కూడా దొరికేవాళ్ళు, మనకి హెల్పర్స్ దొరికేవాళ్ళు, మనం చేసుకునేవాళ్ళం. ఈరోజు హెల్పర్స్ దొరకట్లేదు, షార్టేజ్ వచ్చేసింది, వాళ్ళు చేయటం లేదు, ఇంకా చేసినా నీట్గా చేయటం లేదు. మనకి చేసుకుంటానికి మనకు టైం ఉండట్లేదు, ఎందుకంటే అందరం చాలామంది 90% వర్కింగ్ లేడీసే ఉన్నారు, 80% వర్కింగ్ లేడీసే ఉన్నారు. జాబ్స్ కానీ ఏదో ఒక అవకాశం ఏదో ఒకటి. దానివల్ల ఏమవుతుందంటే టైం కూడా ఉండట్లేదు. దాని గురించి నేను మా అబ్బాయి నాకు యూఎస్ వెళ్ళినప్పుడు తీసుకెళ్ళా మమ్మీ అన్నాడు. నేనే వద్దులే మాకేం అక్కర్లేదని చెప్పి వచ్చేసాను. కానీ వచ్చినాక నాకు చాలా నీడెడ్ అనిపించింది, అందుకని వెంటనే ఆన్లైన్లో తెప్పించాను. మనకి ఇది చాలా వర్కౌట్ అవుతుంది, వర్క్ చేస్తుంది. మీరు యూఎస్ నుంచి తెప్పించుకుంటే తక్కువగా దొరుకుతుంది, ఇక్కడైనా సరే బాగుంది. నేను ఇక్కడే తెచ్చుకున్నాను, అక్కడి నుంచి తెచ్చుకోలేదు, మళ్ళీ ఎందుకులే అని చెప్పేసి ఇక్కడే తీసేసుకున్నాను. చాలా బాగుంది, వర్క్ కూడా బాగా చేస్తుంది. అంటే మాన్యువల్గా పనోళ్ళ కన్నా కూడా ఇది బాగా క్లీనింగ్ చేస్తుంది, చక్కటి క్లీనింగ్ చేస్తుంది, పర్ఫెక్ట్గా చేస్తుంది. వుడ్ చేసిన ఇంట్లో మళ్ళీ ఇంత డస్ట్ ఎలా వచ్చింది అని అనుకుంటాం అనమాట. దాన్ని డస్ట్బిన్ ఓపెన్ చేస్తే ఇదేంటి ఇంత డస్ట్ ఎలా క్యాచ్ చేసింది, ఎలా వచ్చింది, ఎక్కడి నుంచి వచ్చింది అనిపిస్తుంది. మనకని చూడడానికి నీట్గానే ఉంటుంది ఇల్లు, అంత బాగుంది. అది డ్రై మాపింగ్ చేస్తుంది, వెట్ మాపింగ్ చేస్తుంది, రెండు చేసేస్తుంది. ఇవన్నీ కూడా మీరు అంటే ఎఫర్ట్ చేయగలిగితే కనుక అలాంటివి ఉంటే బాగుంటుంది. ఎందుకంటే అంతా కూడా టెక్నికల్గా టెక్కీ వరల్డ్ అయిపోతుంది కదా, మనం కూడా బిజీ అయిపోతున్నాము. టైం వాల్యుబుల్, మెయిన్గా చేసుకోగలిగినా సరే టైం వాల్యుబుల్గా ఉంది, టైం సరిపోవట్లేదు. అందుకోసం అనమాట ఇలాంటి ఏదైనా ఒక గ్యాడ్జెట్స్ ఉన్నప్పుడు మనం అది ఆన్ చేసేస్తే అది చేసేసుకుంటుంది, దాని పని అది చేసేసుకుని దాన్ని స్టేషన్కి వెళ్ళిపోయి అది కూర్చుంటుంది, దాని ఛార్జింగ్ అది చేసేసుకుంటుంది చక్కగా అనమాట. మా చిట్టి వచ్చేస్తుంది, రమ్మనంగానే వచ్చేస్తుంది, పని అంతా చేసేస్తుంది, ఇల్లు చేసేస్తుంది, ఇల్లు తుడిసేస్తుంది, వెళ్ళిపోయి దాని ఇంటికి వెళ్ళిపోయి అది కూర్చుంటుంది. హ్యాపీ కదా, మనతో సంబంధమే లేదు, ప్రమేయం లేదు. మనకి గూగుల్లో మనం చేసుకోవచ్చు, అలెక్సా ద్వారా కూడా మనం దీన్ని కంట్రోల్ చేసుకోవచ్చు, కమాండ్స్ ఇవ్వచ్చు అన్నమాట. అలెక్సాకి కనెక్ట్ అవుతుంది. తర్వాత ఫోన్లో మనం యాప్ డౌన్లోడ్ చేసుకుంటే ఫోన్లో నుంచి కూడా కమాండ్స్ పెట్టేస్తాం అనమాట. తర్వాత దానికి విడిగా ఒక రిమోట్ ఉంది, దాని రిమోట్తోనూ మనం కమాండ్స్ చేయొచ్చు. మన కమాండ్స్ పాస్ చేసి ఎక్కడ చేయాలి, ఎలా చేయాలి, రౌండింగ్ చేయాలా, కార్నర్స్ చేయాలా, లేదా ఒక స్పాట్ చేయాలా, ఎలా చేయాలి, జిగ్జాగ్గా చేయాలా, స్ట్రైట్ లైన్స్ చేయాలా అనేది మనం కమాండ్స్ చేసేసి పాస్ చేస్తాము, సెట్ చేసేస్తాం అనమాట. టైమింగ్ సెట్ చేసేసుకుంటే మనం పొద్దున్నే టైమింగ్ సెట్ చేసుకున్నాం అనుకోండి, మనం లేచేసరికి ఇల్లంతా క్లీన్గా ఉంచేస్తుంది. చాలా బుద్ధిమంతురాలైన చిట్టి అనమాట ఇది. దీనికన్నా కూడా మీకు తక్కువ రేటు దొరుకుతున్నాయి, కానీ అవి దీనంత షార్ప్గా ఉండవు అనమాట. అంటే కొంచెం మందంగా ఉందన్నమాట బుద్ధి, ఇంత అంటే కొంచెం తెలివి తక్కువగా ఉంటాయి అనమాట. ఇది మంచి షార్ప్గా ఉంటుంది, బాగుంది. ఇదంతా నేను ఇప్పుడు ఎలా ఆపరేట్ చేయాలి, ఎలా అనేది అన్నీ కూడా చూడండి. మీకు నచ్చితే కనుక నేను వెబ్సైట్లో లింక్ ఇస్తున్నాను డిస్క్రిప్షన్లో, దానిలో మీరు చూసుకోండి. ఓకే, చూద్దామా ఇంకా. ఇదిగోండి అన్బాక్సింగ్ చేస్తున్నాము. ఇది ప్రోసెనిక్ అనమాట, కంపెనీ వచ్చేసరికి మనకి ప్రోసెనిక్ కంపెనీ. ఈ కంపెనీ చాలా బాగుంది, చాలా ఇయర్స్ నుంచి ఇది తయారు చేస్తుంది వాక్యూమ్ క్లీనర్స్. ఇదిగోండి ఏమేమి ఇచ్చాడో చూద్దాము. యాక్సెసరీస్ ఇచ్చాడు, మనకి మాన్యువల్ ఇచ్చాడు, చక్కగా మాన్యువల్, ఇన్స్టాలేషన్ మాన్యువల్ ఇచ్చాడు.
క్విక్ యాప్ గైడ్. యాప్ స్టార్ట్ చేసుకోవడం ఎలాగా ఫోన్లో అనేది కూడా మనకి ఇన్స్ట్రక్షన్స్ గైడ్ వచ్చేసింది. ఇది మన చిట్టి. ఇది బాగుంది కదా, చక్కగా బ్లాక్ కలర్లో. అది అచ్చం ఎలా ఉందంటే మనకి వెయింగ్ మిషన్ లా ఉంది. మీరు జాగ్రత్తగా ఉండండి. ఎవరైనా ఇంట్లో చుట్టాలు కానీ పిల్లలు కానీ వస్తే వెయింగ్ మిషన్ అనుకుని గబుక్కుని ఎక్కేస్తారు. కొంచెం అలా ఆ విషయంలో కేర్ఫుల్గా ఉండండి. ఇవన్నీ కూడా డస్ట్ క్యాచింగ్ అనమాట. ఇది మాపింగ్, వెట్ మ్యాపింగ్. ఇది వెట్ మ్యాపింగ్. ఇది వచ్చేసరికి ఛార్జింగ్ స్టేషన్. ఇది దీనికి మనకి అడాప్టర్ ఇచ్చేసాడు. మనకి పవర్ కనెక్షన్ పెట్టేస్తే మనకి అది ఛార్జింగ్ చేసేస్తుంది. ఇది ఇలాగనమాట ఛార్జింగ్ స్టేషన్. ఇది మా చిట్టి ఇల్లు గూడు అనమాట. చక్కగా ఛార్జింగ్ అయిపోతూ ఉంటుంది. లైట్ గ్రీన్ కలర్లో లైట్ వెలుగుతుందంటే ఛార్జింగ్ అయిపోయినట్టు అనమాట. ఫుల్ ఛార్జింగ్లో ఉన్నట్టు లెక్క అనమాట. దాని అంతటికి అది వెళ్ళిపోతుంది. రిమోట్. ఇది రిమోట్ వెళ్ళి అక్కడ కూర్చుంటుంది ఇంకా హ్యాపీగా. దీని చుట్టూతా మనం కొంత ప్లేస్ ఖాళీగా ఉండాలి. ఇది హోమ్ బటను. ఇది మోడ్ అనమాట. ఇది మోడ్. ఇది ఆటో అంటే అది చూసేసుకుంటూ వెళ్తుంది. హోమ్ బటన్ నొక్కితే ఏమవుతుందంటే మరలా అది వెళ్ళిపోయి దాని ప్లేస్కి వెళ్ళిపోతుంది. ఇవి నావిగేషన్స్. ఇవి 4 డైరెక్షన్స్ నావిగేషన్. ఎటు వెళ్ళాలి అనేది డిసైడ్ చేస్తాము. టైమర్ ఉంది ఇక్కడ. తర్వాత రౌండింగ్ స్పాట్ రౌండ్ తిరుగుతూ ఉంటుంది అన్నమాట. స్పాట్ సెలెక్ట్ చేస్తే ఇవన్నీ బటన్స్ ఇవన్నీ కూడా ఉన్నాయి. టైమింగ్ సెట్ చేసి పెట్టేసుకుంటే మనకి అయ్యే టైంకి ఎన్నింటికి అది స్టార్ట్ అవ్వాలని టైమింగ్ సెట్ చేస్తాం అన్నమాట. కమాండింగ్స్. ఇది మొబైల్లో మనం యాప్ డౌన్లోడ్ చేసుకోవాలి. ప్రాసెనిక్ అనమాట. ఇది యాప్ డౌన్లోడ్ చేసేసుకుంటే మనకి యాప్ ఓపెన్ చేస్తే మనం యాప్ నుంచి కూడా మనం దానికి ఇన్స్ట్రక్షన్స్ ఇవ్వచ్చు. ఇప్పుడు ఇది ఎలా వర్క్ చేస్తుందో చూద్దాం. ఆన్ చేశాను. ఆన్ చేయగానే వచ్చేస్తాను చూసారా బయటికి. ఓకే, చిట్టి కమ్ వచ్చేస్తుంది చూసారా. అది డైరెక్ట్గా వెళ్ళిపోతుంది. లైన్స్ సెలెక్ట్ చేసుకుంది. మ్యాప్ గీసుకుంటుంది. అది మొత్తం అంతా కూడా స్కాన్ చేసుకుంటుంది. ఎలా ఉంటుంది రూమ్ అది స్కానింగ్ చేసుకుని లైన్స్ ఫామ్ చేసుకుంటుంది. ఆ లైన్గా వెళ్ళిపోతుంది అన్నమాట. మంచాల కిందకు కూడా వెళ్ళిపోతుంది. మళ్ళీ బయటకు వచ్చేసింది చూసారా, క్లీన్ చేసేసి. అదే మనకి పనోళ్ళు అయితే మంచాల కింద వేటి కింద సరిగ్గా ఓడవరు, సరిగ్గా క్లీనింగ్ కూడా జరగదు. కానీ ఇది మట్టికి చక్కగా చేసేసుకొచ్చేస్తుంది. చూడండి అలా మొత్తం లైన్గా అనమాట. అస్సలు మిస్ అవ్వదు. లైన్కి పక్కనే లైన్ వస్తుంది అనమాట. ఆ లైన్గా వెళ్ళిపోతూ ఉంటుంది, బయటకు వచ్చేస్తుంది. ఏదైనా అడ్డం వస్తే కనుక దాని మళ్ళీ రూట్ వెతుక్కుంటుంది. ఎటు నుంచి వెళ్ళాలి అనేది వెతుక్కుని వెళ్తుంది అనమాట. కానీ దాని పని మట్టికి మర్చిపోదు. దాని రూటు అది మర్చిపోదు. వెతుక్కుని మళ్ళీ వేరే రూట్లోంచి వెళ్ళిపోతుంది. చూడండి పిల్లర్ అడ్డం వచ్చేసింది. ఇస్తాము. చైర్ ఉంది. చైర్ మీద కూడా ఎక్కేసింది. చైర్ కూడా క్లీన్ చేసేస్తుంది. కింద వైపున క్లీన్ చేసేసి మళ్ళీ వచ్చేస్తుంది వెనక్కి. కొంతవరకు మనకి పైకి ఎక్కి క్లీన్ చేయగలుగుతుంది. ఇది డస్ట్ చూసారా, ఆ డస్ట్ని కూడా ఎలా క్యాచ్ చేస్తుందో, ఎలా చక్కగా ఊడ్చుకుంటూ వెళ్ళిపోతుంది. రౌండింగ్ అనమాట. ఇక్కడ డస్ట్ ఎక్కువ ఉంది కాబట్టి అక్కడ రౌండింగ్ చేస్తుంది. టీపాయికి చూసారా, దాని రౌండ్గా వెళ్ళిపోతుంది. టీపాయి కోళ్ళు ఉంటాయి కదా, దానికి రౌండ్గా వెళ్ళిపోయి చేసేసింది. చక్కగా వెళ్ళిపోతుంది. దాన్ని అలా మనం వదిలేసేస్తే అది హ్యాపీగా మొత్తం క్లీన్ చేస్తుంది. 3 అవర్స్ మ్యాక్సిమం వర్క్ చేసిందండి. ఇది 3 అవర్స్ మనకి ఛార్జింగ్ చేసింది. 3 అవర్స్ వర్క్ చేసింది. 3 అవర్స్ తర్వాత ఛార్జింగ్ అయిపోయి అది వెళ్ళిపోయి దానికి స్టేషన్కి వెళ్ళిపోతుంది. లైన్స్గా మనకి కార్నర్స్ అనమాట. లైన్స్ చేసుకుంటా వెళ్ళిపోతుంది. డస్ట్ అంతా క్యాచ్ చేసేస్తుంది. లైన్గా మళ్ళీ నెక్స్ట్ రిటర్న్లో వచ్చినప్పుడు అది డస్ట్ తీసుకుంటుంది. ఇది వచ్చేసరికి చూసారా, మ్యాట్ ఉంది కదా, మ్యాట్ మీదకి ఎక్కేసేసి మ్యాట్ కూడా క్లీన్ చేసేస్తుంది. మ్యాట్ని కూడా క్లీన్ చేసేస్తుంది. ఇక్కడ నేను రౌండ్ పెట్టాను. మొత్తం మ్యాట్ అంతా క్లీన్ చేయాలి కదా మనకి. ఇక్కడ అడ్డం వచ్చింది కదా, ఇక్కడ స్టూల్ అడ్డం వచ్చింది. దానికి రౌండ్గా తిరుగుతుంది చూసారా. అది వెయిట్ ఎక్కువ ఉంటేనేమో వేరే రూట్ వెళ్తుంది. ఇప్పుడు దీనికి టెస్టింగ్లు పెడుతున్నాను. పెన్ను పెట్టాను. పెన్నుని తీసుకెళ్ళి పక్క పెట్టేసి వచ్చింది చూసారా. సాక్స్ వేశాను. సాక్స్ని ఏం చేస్తుంది అని
మరలా సాక్స్ని అడ్డం పెట్టాను ఏం చేస్తుంది అని. దాన్ని రూట్లో పెట్టేసరికి సాక్స్ని కూడా తీసుకెళ్ళుకుంటే వెళ్ళి ఒక పక్కకు తోసేసింది. చూసారా, ఓ పక్కకి నెట్టేసింది. అడ్డం వచ్చిన వాటిని లైట్ వెయిట్ ఉన్న వాటిని ఏం చేస్తుందంటే పక్కకి నెట్టేస్తుంది. వెయిట్ ఎక్కువ ఉన్న వాటిని ఏం చేస్తుందంటే దాని చుట్టూతా క్లీన్ చేసుకుంటా దాని పక్కకి నుంచి వెళ్ళిపోతుంది. చిన్న చిన్న అన్నీ మొత్తం ఫ్లవర్స్ కానీ ఏది ఉన్నా సరే అన్నీ తీసేస్తుంది. డస్ట్ కొంచెం చిన్న చిన్న కటింగ్స్ పేపర్లు అన్నీ కూడా లాగేస్తాయి. మరి పెద్ద పేపర్లు అంటే స్టక్ అయిపోతుంది. కానీ నేను చెప్పలేసాను చూసారా, దాన్ని కూడా తీసుకెళ్ళి ఒక పక్కకి నెట్టేస్తుంది. తప్పించేసుకుని పక్కకి నెట్టేసి వెళ్ళిపోతుంది. జరుగు అనుకుంటా. పక్కకి వేసాను నేను, మళ్ళీ ఏం చేస్తుందా అని తోసుకుంటూ వెళ్ళిపోయింది. ఏదైనా అడ్డం వచ్చినప్పుడు చక్కగా చూసుకుంటా అన్నీ చేసుకుంటుంది. చూసారా, ఈ చిన్న చైరు అది లైట్ వెయిట్గా ఉంది కదా, దాన్ని కొంచెం నెట్టుకుంటా వెళ్ళి క్లీన్ చేసేసింది. పక్కకు జరిపేసి క్లీన్ చేసుకుని వచ్చేసింది. బాగుందండి ఇది, చాలా వర్క్ మట్టుకి చాలా సూపర్గా ఉంది. మొత్తం అంతా కార్నర్స్ మనం స్ట్రెచ్ చేసుకోవచ్చు అనమాట. జిగ్జాగ్ కావాలా, ఒక రౌండింగ్ కావాలా ఏంటి అనేది మనం ఎలా కావాలో అలా సెట్ చేసుకోవచ్చు. స్పాట్ అయితే కనుక ఆ స్పాట్లో రౌండ్ తిరిగి చేస్తూ ఉంటుంది. ఇది చూసారా, మ్యాట్ మీద రౌండింగ్ పెట్టాను నేను, స్పాట్ పెట్టాను, ఆ స్పాట్లో క్లీన్ చేస్తుంది. రౌండ్గా సర్కిల్స్గా తిరుగుతూ ఉంటుంది. చిన్న సర్కిల్ నుంచి స్టార్ట్ చేసి పెద్ద పెద్ద సర్కిల్స్ చేస్తుంది. ఫస్ట్ చిన్న సర్కిల్ చేస్తుంది, తర్వాత పెద్దగా చేస్తుంది సర్కిల్స్. మొత్తం ఆ మ్యాట్ కూడా శుభ్రంగా క్లీన్ చేసేసింది. ఇదంతా కూడా డ్రై మాపింగ్ ఇప్పుడు చేసేదంతా కూడా. అసలు మనం ఉండి దాన్ని సూపర్వైజ్ చేయాల్సిన అవసరం లేదు. ఇప్పుడు నేను వరండా చూపిస్తున్నాను మీకు. వరండాలో ఎలా చేస్తుంది అనేది, వరండా కూడా చేసేసింది. కానీ అక్కడ మెట్లు ఉన్నాయి. మెట్ల దగ్గరకు వచ్చినాక ఎలా చేస్తుంది అనే దానికోసం నేను అలర్ట్గా నుంచి చూస్తున్నాను. మెట్లు దాకా వచ్చేసింది. నేను టెన్షన్ పడుతున్నాను కానీ దానికేం టెన్షన్ లేదు. వచ్చేసింది. పడిపోయిందేమో అనుకున్నాను కానీ పడిపోలేదు. నేను గబుక్కుని పట్టుకోవాలి అన్నంత ఇది వచ్చేసింది. కానీ అదేం లేదు, అది హ్యాపీగా అది వెనక్కి వెళ్ళిపోతుంది. చూసుకుంటుంది. ఓకే, ఇది ఇంకా ముందుకు వెళ్ళకూడదు అనేది అర్థమైపోయింది దానికి. ఇంకా వెనక్కి వెళ్ళిపోతుంది. ఇది బ్యాక్ సైడ్. ఇది చూసారా, వెంట్రుకలు అనమాట. దాని నిండా చుట్టుకుపోయినాయి. ఇదంతా బ్రూమ్, చీపురు అనమాట. దాని నిండా వెంట్రుకలు, థ్రెడ్స్ అవన్నీ కూడా చూడండి ఎన్ని వెంట్రుకలు లాగేసిందో. కానీ రోజు క్లీన్ చేయాల్సిన అవసరం ఉండదు. మన డస్ట్ని బట్టి, మన దీన్ని బట్టి 1 వీక్ ఒకసారి అలా చేయొచ్చు. ఇక్కడేమో రోలర్ ఉంది చూడండి, రోలర్ బ్రష్ ఉంది ఇక్కడ. ఆ రోలర్ కూడా క్యాచ్ చేసింది. అదంతా నాదే. చూసారా ఎంత హెయిర్ లాస్ అయ్యిందో నాకు. అదంతా కూడా ఈ బ్రష్ రోలర్ బ్రష్ని కూడా చూద్దాము. అది కూడా బాగా క్యాచ్ చేసింది. దారాలు, అదంతా ఎక్కడ చూసినా దారాలు వెంట్రుకలే మా ఇంట్లో ఎక్కువ. అది చూసారా, హెయిర్ దారాలు అంతా చిక్కుపడి ఉన్నాయి. అవన్నీ కూడా క్లీన్ చేసేసుకొని మనం పెట్టుకోవచ్చు. ఇది వచ్చేసరికి ఇది మొత్తం తీసాము, మాపింగ్ పెట్టేది. ఇది డ్రై మాపు. ఇక్కడ ఉంది చూసారా, ఇది కూడా మనకి ఎక్స్ట్రా ఇచ్చాడు. ఇదిగో చూసారా ఎంత డస్ట్ వచ్చిందో. డస్ట్బిన్ ఓపెన్ చేస్తే ఎంత డస్ట్ క్యాచ్ చేసిందో చూడండి. చిన్న చిన్న పాలిథిన్ రేపర్స్ కూడా తీసేసింది. చాలా డస్ట్ క్యాచ్ చేసింది చూసారా. మనకు అంత ఉందని మనకే అనిపించదు, కానీ ఎంత వచ్చిందో చూడండి. మాన్యువల్గా చేస్తే కూడా అంత డస్ట్ రాదు మనకి. చాలా వచ్చేసింది కదా, చాలా బాగా చేసింది. మంచి పనిమంతురాలు. ఇప్పుడు ఇది కూడా మనకి ఎక్స్ట్రా ఇచ్చాడు. ఆ ఫిల్టర్ కూడా ఎక్స్ట్రా ఇచ్చాడు మనకి. ఇది క్లీనింగ్కి ఒక బ్రష్ కూడా ఇచ్చేసాడు. ఈ ఫిల్టర్ మార్చుకోవచ్చు మనకి అయిపోయిన తర్వాత. క్లీనింగ్ బ్రష్ ఇచ్చాడు ఆ ఫిల్టర్స్ని క్లీన్ చేసుకుంటానికి.
ఇదంతా ఇవి కూడా మనకి ఎక్స్ట్రా ఇచ్చాడు. బ్రూమ్స్ కూడా మనకి 2 ఇచ్చాడు. రైట్ లెఫ్ట్ 2 ఉంటాయి. దాని మీద రాసి ఉంటుంది రైట్ ఏది పెట్టాలి, లెఫ్ట్ ఏది పెట్టాలని అదే పెట్టాలి. ఇది వచ్చేసరికి మ్యాగ్నెటిక్ టేపు. ఇది దేనికి పనికి వస్తుందంటే మనకి ఎక్కడైనా దాన్ని వెళ్ళొద్దు, ఈ ఏరియా నువ్వు క్లీన్ చేయొద్దు అని అనుకున్నప్పుడు అక్కడ మ్యాగ్నెటిక్ టేప్ పెట్టేస్తే ఇంక అక్కడికి రాదనమాట. అది దాన్ని దాటి వెళ్ళలేదన్నమాట. మామూలుగా అయితే దాన్ని ఎక్కేసేస్తుంది. అక్కడ టేప్ పెట్టాను చూడండి, ఇంకా అక్కడి నుంచి వెనక్కి వచ్చేస్తుంది అనమాట. ఇంకా దాటి వెళ్ళలేదు. ఇంకా మామూలుగా అయితే కనుక ఎక్కేస్తుంది. ఇందా చూపించాం కదా, చైర్ కూడా ఎక్కేసింది కదా, కానీ ఇప్పుడు వెనక్కి వచ్చేస్తుంది. మనం ఏదైనా ఒక రూమ్ అవసరం లేదు అనుకున్నప్పుడు పెట్టేయచ్చు అనమాట. ఇది వెట్ మాప్ అనమాట. ఇది ఒకటి ఇచ్చాడు, వెట్ మాప్ ఎక్స్ట్రా. దీనికి ఎక్స్ట్రా ఇంకొక మాప్ ఇచ్చాడు. ఇది ఫైబర్ క్లాత్ అనమాట ఇది. అందుకని ఇది చాలా బాగుంటుంది, క్లీనింగ్ బాగా చేస్తుంది, డస్ట్ బాగా లాగేస్తుంది. అది మనం వాష్ చేసుకోవచ్చు. ఇక్కడ వెట్ మాప్కి చూసారా, ఇక్కడ హోల్ ఇచ్చాడు. దీనిలో మనం వాటర్ పట్టాలి, ట్యాప్ కింద పెట్టేసి వాటర్ పట్టేయాలి. వాటర్ పెట్టేసేసి అది క్లోజ్ చేస్తాము, పెట్టేసేయటం. చూసారా, వెట్ మ్యాప్ కూడా తడిసింది. దాన్ని మళ్ళీ ఇన్సర్ట్ చేసేయాలి, ఆ ప్లేస్లో ఇన్సర్ట్ చేసేయాలి. డ్రై మాప్ తీసేసి వెట్ మాప్ ఇన్సర్ట్ చేసాము. ఇప్పుడు వెట్ మాప్ కూడా పెట్టేస్తుంది. ఇదిగోండి, ఇక్కడ చూసారా మరక ఉంది కదా, ఈ మరక ఎలా క్లీన్ చేస్తూ చూద్దాం. చూడండి, అదిగోండి చూసారా మరక మొత్తం పోయింది. చాలా బాగా నీట్గా చేసుకుంటే వెళ్ళిపోతుంది. డ్రై మాప్ అయిపోయాక వెట్ మాప్. ఒక పద్ధతిగా చేసేసుకుంటుంది. అక్కడ మరక ఉందని చెప్పేసి రౌండ్ తిరుగుతుంది చూసారా, స్ట్రైట్ లైన్స్గా వెళ్ళిపోతుంది. అది ఏది వదలదు అన్నమాట, ఎక్కడా కూడా వదలదు. క్లీన్ చేయకుండా చూసుకుంటా ఉంటుంది. అక్కడ కూడా వెట్ మాప్ పెట్టేస్తుంది. దీనికి చూడండి స్పాట్ పెట్టాను. ఒక స్పాట్లో క్లీన్ చేయాలి అని నేను అది రౌండింగ్ నొక్కాను. రౌండ్గా చేస్తుంది క్లీనింగ్. ఫస్ట్ చిన్న సర్కిల్ నుంచి పెద్ద పెద్ద సర్కిల్స్ తీసుకుంటుంది. సర్కిల్గా మొత్తం ఆ స్పాట్లో క్లీన్ చేస్తుంది అనమాట. ఎక్కడైనా మనకి ఏదైనా స్పిల్ అయినా ఎక్స్ట్రా క్లీనింగ్ కావాలనుకున్నప్పుడు అలా చేసుకోవచ్చు. మామూలుగా డైలీ అయితే కనుక మామూలుగా రొటీన్గా ఆటోలో పెట్టేసుకుంటే అది వెళ్ళిపోతుంది. ఆటోలో పెట్టి హోమ్ బటన్ నొక్కంగానే మనకి ఏం చేస్తుంది అంటే హోమ్కి వెళ్ళిపోతుంది మనకి. ఇంకా అది హోమ్ బటన్ నొక్కంగానే వెంటనే దానికి హోమ్ బటన్ నొక్కగానే ఎల్లో కలర్ వచ్చేస్తుంది చూసారా, లైట్లు ఎల్లో కలర్ వచ్చేస్తుంది. ఇంకా ఛార్జింగ్ చేసేసుకుంటానికి వెళ్ళిపోతుంది అనమాట. వాళ్ళ ఇంటికి వెళ్ళిపోతుంది. బాయ్ చిట్టి వెళ్ళిపోయింది. చూసారా గ్రీన్ లైట్స్ వెలుగుతున్నాయి చూసారా, ఛార్జింగ్ అవుతుంది అనమాట. ఛార్జింగ్ స్టేషన్కి వెళ్ళిపోయింది. బాయ్ అండి అందరికీ, బాయ్.